ﷲގެ މަގުގާ އެބައިމީހުންގެ ފުރާނަތައް ޤުރުބާންކޮށްފާވާ ޙަޤީޤީ ރައްބާނީ ޢިލްމުވެރިންނާ ދުޢާތުންގެ މިންނަތް މަސައްކަތަކީ މީސްތަކުންނަށް ލިބިގެންދާ ޙަޔާތެއް، ދިރުމެއް، މަގުފެނުމެއް އަދި ސާބިތުވުމެއް. އެއީ އެބޭފުޅުންގެ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަން ދަންނަ މީހުންނަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މިޞްރުގެ ޢަސްކަރީ ޖަލެއްގާ މަސައްކަތްކުރި ސިފައިންގެ މީހަކު ކިޔާދިން. އަހަރެންނާ އަހަރެންގެ އެކުވެރިޔާއަކީ މިޞްރުގެ ޢަސްކަރީ ޖަލެއްގާ މަސައްކަތްކުރަމުން ދިޔަ ދެ ސިފައިން. މި ދުވަސްކޮޅު އަހަރެމެން ކޮންމެ ރެޔަކުވެސް ޖަލުން އާ މޫނުތަކެއް ދެކެން. މުސްކުޅިންނާ ޒުވާނުން، ފިރިހެނުންނާ އަންހެނުން. އަހަރެމެންނަށް އެނގިފާވާ ގޮތުން އެއީ ޔަހޫދީންނަށް އެހީތެރިވެދީ، އެމީހުންނަށް ޖާސޫސްކޮށްދީ އުޅޭ މިޞްރުގެ ޚާއިނުންތަކެއް. އެހެންވެ އެމީހުންގެ ސިއްރުތައް ހޯދާ ބަލަންޖެހޭ. އެކަން ކުރެވޭނީ އެމީހުންނަށް ގަދަފަދަ ޢަޛާބު ދައްކާގެން ބޮޑެތި އަނިޔާ ކޮށްގެން ކަމަށް އަހަރެމެންނަށް އެނގުނު. އެހެންވެ އަހަރެމެންގެ ޗާބޫކުތަކާ ޢަޞާތަކުން އެބައިމީހުންގެ ކައްޓާ މަސް ވަކިވާވަރަށް ތަޅާ ހަދަން. އަހަރެމެން މިކަންތައްތައް ކުރަނީ، އަހަރެމެން މި އަދާކުރަނީ ވަރަށް ވަރުގަދަ މުޤައްދަސް ދީނީ އަދި ޤައުމީ ވާޖިބެއްކަމުގާ ޔަގީންކޮށްގެން. އެހެން ނަމަވެސް ދަންނަވަންތޯ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެހެން ނަމަވެސް، އަހަރެމެންގެ ކުރިމަތީގާ ފެންނަމުން ދިޔަ ހުރިހާ ކަމެއް ތަފްސީރު ކުރާކަށް ނޭނގުނު. މި ޚާއިނުން ކަމަށް ބުނެވޭ މީހުން ރެޔާ ދުވާލު ނަމާދު ކުރުންމަތީ ދެމިތިބޭ ތަން ދުށިން. ދުވާލުގެ ވަގުތުތައް ރޯދަވެރިން ގޮތުގާ ހޭދަ ކުރަމުން ދިޔަ. މޫނުމަތިން އުޖާލާކަން ފެންނަމުން ދިޔަ. ޤުރުއާން ކިޔެވުން ގިނަ ބައެއް. ﷲގެ ޛިކުރުގެ މަތީގާ އަބަދުހެން ދެމިތިބޭ ބައެއް. ބޮޑެތި އަނިޔާތައް ދެމުން ދާއިރުވެސް އެމީހުންގެ ދޫމަތިން އިވެމުންދަނީ ﷲގެ ޛިކުރުގެ ކަލިމަތައް. އަދި ކިއެއްތޯ؟ އޭގެ ތެރެއިން ބައެއް މީހުން މަރުވެގެންދަނީ އަހަރެމެންގެ ޗާބޫކުތަކުގެ ބާރު އެތިފަހަރުތަކުގެ ސަބަބުން. ނުވަތަ މިނިކާ ކުއްތާ އެބައިމީހުންގެ ގޮޅިތަކު ތެރެޔަށް ދޫކުރުމުގެ ސަބަބުން. ނަމަވެސް އެމީހުން ދަނީ ތަސްބީޙަޔާ، ތަކުބީރާ، ތަހްލީލާ، އިސްތިޣުފާރުގެ ބަސްތައް ތަކުރާރު ކުރަމުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. މިހާ ހިސާބުން އަހަރެމެންގެ ހިތްތަކަށް ޝައްކުތަކެއް ވެރިވާން ފެށި. މިފަދަ އަޅުވެރި ﷲއަށް ޛިކުރު ކުރާ މުއުމިނުންތަކެއް، ﷲގެ ޢަދާވާތްތެރިން ކަމަށްވާ ޔަހޫދީންނަށް ޖާސޫސްކޮށްދީ ހަދާނެ ކަމަކަށް ބުއްދިއަށް ޤަބޫލެއް ނުކުރޭ. އަހަރެމެންނަކީ ޢަމްދުން ނަމާދުވެސް ކޮށް އުޅޭ ބައެއް ނޫން. ބައެއް ފަހަރު ހުކުރު ނަމާދު ކުރަން. ރަމްޟާން މަހު ގިނަވާނީ ރޯދަޔަށް ތިބޭ ދުވަހަށްވުރެ ކައިގެން ތިބޭ ދުވަސްތައް. އެކަމަކު އެމީހުން އަހަރެމެންނަށްވުރެ ނުބައިވެގެން ކަމަށް ބުނެ، އެމީހުންނަށް މަރުވެދާ ފަދަ އަދަބުތައް ދައްކަން މިޖެހެނީ ކީއްވެގެންބާއޭ ހިތާ ހިތާ ސުވާލު ކުރަން. މި ސަބަބުތަކަށްޓަކާ އަހަރެންގެ މި އެކުވެރިޔާޔާ ދެމީހުން ޖަލުގާ މިތިބަ މީހުންނަށް ކުޅަދާނަވީ މިންވަރަކުން އަނިޔާ ނުކުރުމަށާ އަހަރެމެންނަށް ދެވެން އޮތް އެހީތެރިކަމެއް ދިނުމަށް ސިއްރުގާ އެއްބަސްވީން. ﷲގެ ދީލަތިކަމާއެކު އެ ޖަލު ބެލެހެއްޓުމުގާ މާ ގިނަ ދުވަސްތަކެއްގާ އަހަރެމެން ހޭދަކުރާކަށް ނުޖެހުނު. އެއަށްފަހު އަހަރެމެންނާ ޙަވާލު ކުރެވުނީ ކުޑަ ގޮޅިއެއްގެ ބެލެހެއްޓުން. އެތަނުގާ އިންނަނީ އެންމެ މީހެއް. އަހަރެމެންނަށް ވެރިފަރާތުން ބުނެދިން ގޮތުން މި ކުޑަ ގޮޅީގާ ހައްޔަރު ކުރެވިފާ މިވާ މީހަކީ މި ހުރިހާ އެންމެންގެ ތެރެއިން ވެސް އެންމެ ނުރައްކާތެރި އަދި އެމީހުންގެ ވެރިޔާ. އޭނާއަށް ވަނީ ވަރަށް ގިނަ ފާޑުފާޑުގެ އަނިޔާތައް ކޮށްފަ. އަނިޔާތަކުގެ ސަބަބުން ގުދުވެ އިށީނދެ އުޅުން ވެސް އޭނާއަށް ވަނީ ނުހަނު ދަތި ކަމަކަށް ވެފަ. އެހެނަސް އޭނާގެ ކިބައިން ފެންނަމުން ދަނީ ނުހަނު ސާދާކަމާ ސާބިތުކަން، މޫނުމަތީގާ އުޖާލާކަން ފާޅުވެ ފާޅުވެ ހުރި. އަޅުކަން އަދާ ކުރުމަކީ އޭނާގެ ހުރިހާވެސް ވަގުތެއްގެ މަސައްކަތް. އެމީހުން އޭނާ ގޮވައިގެން ޢަސްކަރީ ކޯޓަކަށް އުފުލާ ހަދާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެއްރެއެއްގެ ރޭގަނޑު އަހަރެމެންނަށް އެނގުނީ، ކޯޓު އަމުރަށް އޭނާ ދަންޖައްސާ މެރުމަށްޓަކާ މާދަމާ ޖަލުން ނެރެން ޖެހޭކަން. އެހެންވެ ކޮންމެވެސް ޝޭހަކު އެރޭ ޖަލަށް އައި. އަދި އޭނާގެ ގޮޅީގެ ތެރެއަށް ވަދެ އޭނާއަށް މެރުމުގެ ޙުކުމް ކުރެވުނު ކަމަށާ، އަދިވެސް ތަފާތު ވާހަކަތަކާ ނަޞޭޙަތްތައް އިއްވި. އަލިވިލިގެން އައި ދުވަހުގެ ވަރަށް ހެނދުނުގެ ވަގުތެއްގާ އަހަރެމެން އޭނާގެ ގޮޅި ހުޅުވުމަށްފަހު އަތުލަފިކޮށްގެން ގެންގޮސް އެރުވީ ކުށްވެރިން އުފުލާ ބަހަށް. އޭނާގެ ކުރިން އޭނާއެކޭ އެއްފަދައިން މެރުމަށް ޙުކުމް ކުރެވުނު އެހެން މީހުން ވެސް އެބަހަށް އެރުވި. އިރުކޮޅެއްގެ ތެރޭގާ އަހަރެމެންނާއެކު އެބަސް ދަތުރުކޮށްފާ ދަންޖެއްސުމަށް ޚާއްޞަ ކުރެވިފާވާ މައިދާނަށް ހިނގައްޖެ. އަހަރެމެންގެ ފަހަތުން ހަތިޔާރާއެކު ފުރިހަމަޔަށް ތައްޔާރުވެފާވާ ސިފައިންގެ ވެހިކަލްތަކެއް ވެސް ދަތުރުކުރި. ލަފާކުރެވޭ ގޮތުން އެއީ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް. ލޮލުކޮޅަށް ކިރިޔާ ފެންނަ ހިސާބުން ފެށިގެން ސިފައިންތައް ހަތިޔާރާއެކު ޙަރަކާތްތެރިވަމުން ދިޔަ. ތަނުގެ އިންތިޒާމްތަކާ ޙަވާލުވެގެން ތިބި މީހުން އެތަން ވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުކޮށްފަ. ދަންޖައްސާ މެރުމަށް ޙުކުމް ކުރެވުނު ކޮންމެ ކުށްވެރިޔަކަށް ކަރުމަޅިއެއް ތައްޔާރު ކުރެވިފާ ހުރި. ކޮންމެ މީހަކުވެސް ބަހުން ބާލާގެން ގެންދެވެނީ އެމީހަކަށް ތައްޔާރު ކުރެވިފާވާ ތަނަށް. އަދި ހުރިހާ އެންމެންގެ ވެސް ކަރަށް އެމީހެއްގެ ދަންމަޅި ފައްތާލި. ޖައްލާދުންކުރެ މީހަކު ތައްޔާރަށް ކޮންމެ ކުށްވެރިއެއް ކައިރީގާ ހުރި. މިފަދަ މަންޒަރެއް އަހަރެންގެ ޙަޔާތުގާ ދެކޭ މީ ހަމަ ފުރަތަމަ ފަހަރު. އަހަރެންގެ މޭ ތެޅެމުންދަނީ ބޭރަށް ނިކުންނަން ވެގެން ވެސް ކަންނޭނގެ. އަހަރެންގެ ލޯމައްޗަށް ސިފަވަމުންދަނީ ގޮޅިތަކުގާ އެބައިމީހުންގެ އަޅުވެރިކަމާ ނަމާދު ކުރުންތައް. އަޑު އިވޭހެން ހީވަނީ ކިޔަވަމުންދިޔަ އަސަރުގަދަ ކިޔެވުންތައް. އެމީހުންގެ ތެރެއިން ބަޔަކު މިހާރު މިތިބީ އެމީހުންގެ އަދަބެއްގެ ގޮތުން ދަންޖައްސާ މެރުމަށް ދާދި ކުޑަހިނދުކޮޅަކަށް ވެފަ. ޢަޖާއިބެއްފަދަ އަނެއްކަމަކީ، އެމީހުންގެ ކަނު ބަނދެވިފައިވާ ޙާލުވެސް އެކަކު އަނެކަކަށް ހިތްވަރުގެ ބަސްތައް ބުނަމުންދާކަން. ދާއިމީ ސުވަރުގެ ލިބޭނެ ކަމާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީންނާއެކުގާ ވެވޭނޭ ކަމުގެ ބަސްތައް އިއްވަމުންދޭ. އެންމެ އަސަރުކުރުވި ކަމަކީ، ކޮންމެ ޢިބާރާތަކަށްފަހު އެންމެން އެކީގާ އެއްއަޑުން ތަކުބީރު ކިޔަމުންދާކަން. ދަންޖައްސާ މެރުމަށް ޙާޒިރުކުރެވިފާވާ ބައެއްގެ ކިބައިން ފެންނާނެ ކަމަށް އަހަރެން މިހީކުރާ ބިރުގަތުމާ ރުޔުމާ އާދޭހެއް އެމީހުންގެ ފުށަކުން ނުފެނޭ. މިފަދަ ބިރުވެރިކަމުން ފުރިފައިވާ ވަގުތެއްގާ ކުއްލިއަކަށް ޕޮލިސް ކާރެއް ސައިރިން އަޅާފާ ކައިރިވަމުން އަންނަ އަޑު އިވެން ފަށާފި. މާ ގިނަ އިރުތަކެއް ނުވެ ކާރުން ފައިބާގެން މަތީ ފެންވަރުގެ އޮފިސަރަކު އަންނަން ފަށާފި. ޖައްލާދުން އެހަށް މަޑުކުރޭ، އެމީހަކު ހުރި ތަނެއްގާ މަޑުން ތިބޭ. މިގޮތަށް އޭނާ ވަރަށް ބާރަށް ގޮވަމުންދޭ. އެމީހާ އައިގޮތަށް އައީ އަހަރެމެންގެ ކައިރީގާ ދަންޖެއްސުމަށް ތައްޔާރު ކުރެވިފާވާ މީހާގެ ކައިރިއަށް. އަދި އެ އޮފިސަރުގެ ބަހަށް އޭނާގެ ކަނު ބަނދެފާވާ ފޮތިގަނޑު މޮހާލި. ކަރަށް ތިރިކޮށްފާ އޮތް މަޅި ވެސް ނަގުވާފި. އަދި ވަރަށް އާދޭހުގެ ރާގެއްގާ އޭނާއާ ވާހަކަ ދައްކަން ފަށާފި. އޭ އަޚާ، ސައްޔިދު، އަހަރެން މިއައީ އޯގާތެރި ރަޙުމް ބޮޑު ރައީސްގެ އަރިހުން ދިރިހުރުމުގެ ހަދިޔާ ތިބާއަށް ހިފާގެން. ހަމައެކަނި މި ކަރުދާހުގާ ލިޔެލާ ސޮއިކޮށްލުމުން ތިޔަ އަޚާއާ ތިޔަ އަޚާގެ އެކުވެރިންނަށްޓަކާ ބޭނުންކަމެއް އެދެންވީ. ރައީސް ހުންނެވީ އެކަމެއް ކޮށްދެއްވަން. ޖަވާބަކަށް އިންތިޒާރު ކުރުމެއްނެތި އޭނާގެ އަތުގާ އޮތް ފޮތް ހުޅުވާލި. ހަމައެކަނި މި ޢިބާރާތް ލިޔެލާފަ ސޮއިކޮށްލަދީ. އަހަރެންނަށް ކުށްކުރެވުނީ. އަދި އަހަރެން އެކަމަށްޓަކާ ޢުޛުރުވެރިވަން. މި ބަސްތައް އަޑުއިވުމާއެކު އޭނާގެ ދެލޯ ހުޅުވާލި. އެއީ ވަރަށް އަލި ސާފު ދެލޯ. އަދި ހިނިތުންވެލި. ލޮބެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ މަންޒަރު ސިފަކޮށްދިނުމަށް އެއްވެސް މިންވަރަކަށް ކުޅަދާނަކަން އަހަރެންނަކަށް ލިބިގެނެއްނުވޭ. ޢަޖާއިބުވާފަދަ މަޑުމައިތިރި ބުނެލުމަކުން އޮފިސަރަށް ސައްޔިދު ވިދާޅުވި، އެއްގޮތަކަށްވެސް ދުވަހަކުވެސް ތިކަމެއް ނުވާނެ. އޭގެ ފާފަޔާ ނުބައިކަން ފިލާގެން ނުދާނޭ، ދޮގެއް ބުނެ ނެތި ފަނާވެދާނޭ މި ޙަޔާތް ގަންނާކަށް ބޭނުމެއްނޫން. އޮފިސަރު ވަރަށް މޮޅިކަމާއެކު ބުނެލި. ސައްޔިދު، އެކަމަކު އެހެން ނޫނީ ދެން އޮތީ މަރު. ސައްޔިދު އަނެއްކާވެސް ޖަވާބު ދެއްވި. ﷲ ގެ މަގާ މަރުވުމަށްޓަކާ މަރުޙަބާ. ހަމަ މިހިރީ ތައްޔާރަށް. ﷲ އަކްބަރު. މީ އީމާންކަމުގެ ޢިއްޒަތް. ވާހަކަ ދައްކާކަށް މާ ގިނަ ވަގުތުތަކެއް ނެތް. އޮފިސަރު ހުރިހާ ޖައްލާދުންނަށް ޙުކުމް ތަންފީޒުކޮށް، ހުރިހާ އެންމެން ދަންޖައްސާ މެރުމަށް އިޝާރާތްކޮށްލި. އިސާހިތަކު ސައްޔިދު ރަޙިމަހުﷲއާ އޭނާގެ އެކުވެރިންގެ ހަށިތައް ދަންމަޅިތަކުގާ އެލުވިގެން ދިޔަ. ފުރާނަތައް އެ ފުރާނަތަކުގެ ވެރި ރައްބުގެ ޙަޟުރަތަށް ދަތުރުކުރި. އެހެން ނަމަވެސް، އޭގެ ތެރެއިން ހަމަ ކޮންމެ މީހެއްގެ ދުލުން ވެސް ބޭރުކުރަމުން ދިޔައީ އެއް ކަލިމައެއް. އެއީ ހަނދާނުން ފޮހެލެވޭނޭ ހާދިސާއެއް ނޫން. އެ ހުރިހާ އެންމެން ވެސް ކިޔަމުން ދިޔައީ، لا إله إلا الله، محمد رسول الله. އެ ހުރިހާ އެންމެން މި ދުނިޔެ ދޫކޮށް ގޮސްފާވަނީ މި ކަލިމަ ތަކުރާރު ކުރުންމަތީގަ ދެމިތިއްބަ. އެމީހުންގެ ދޫތަކުން އެންމެ ފަހުން ނިކުތް ކަލިމަތަކަކީ ހަމަ لا إله إلا الله محمد رسول الله. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ފަހުން އަހަރެމެންނަށް އެނގުނު ގޮތުގަ މީ އަޅުވެރި، ތެދުވެރި، ޞާލިޙު ބައެއް. އެބައިމީހުންގެ މައްޗަށް ދޮގު ތުހުމަތުތަކެއް ކުރެވިގެން އެބައިމީހުން ދަންޖައްސާ މަރާލެވުނީ. އަހަރެންގެ ހިތަށް އެރި، މީ ނަމާދުކޮށް ﷲ އަށް އަޅުކަންކޮށް އުޅުނު އަޅުވެރި ބައެއް. އެބައިމީހުން މިވަނީ އަނިޔާވެރި ގޮތުގަ ދަންޖައްސާ މަރާލައިފަ. އަހަރެމެންނަކީ ނަމާދަށް ފަރުވާތެރިވާ ބަޔަކީމެއް ނޫން. މިގޮތަށް ދަންޖައްސާ މެރުން އެންމެ ޙައްޤުވެގެންވާ ބަޔަކީ މިފަދަ ޙާލެއްގަ ތިބިކަމަށްވާނަމަ އަހަރެމެން. އަހަރެންގެ ކުރިމަތީގަ ހިނގާ މިދިޔަ ޙާދިސާއިން ޢިބްރަތް ލިބިގަތިން. އަހަރެންގެ އެކުވެރިޔާޔާ އަހަރެންނާ ދެމީހުން ﷲ އަށް ތައުބާވެ ރުޖޫޢަވިން. މިއަދު އަހަރެމެން ފައިތިލަ ސާބިތު ކޮށްގެން މިތިބީ ﷲ ގެ ދީނުގަ އެ އިލާހު އަންގަވާފާވާ ގޮތުގެ މަތީގަ.